층간소음 문제는 현대 아파트 생활에서 많은 사람들이 직면하고 있는 큰 고민 중 하나입니다. 특히 아이가 있는 가정에서는 더욱 신경 쓰이는 부분인데요. 층간소음은 주로 발소리, 가구 이동소리, 음악소리 등으로 발생하며 이웃 간의 갈등을 유발할 수 있기 때문에 이를 줄이기 위한 다양한 방법을 알아보는 것이 중요합니다. 가장 기본적인 방법으로는 슬리퍼를 신거나 바닥에 러그를 까는 것이 있습니다. 부드러운 재질의 슬리퍼는 발소리를 줄일 수 있으며 러그는 소음을 흡수하는 효과가 있습니다. 또한 논슬립 방음 매트나 소파 침대 하단에 방진 패드를 사용하면 효과적으로 소음을 줄일 수 있습니다. 특히 아이들이 뛰어놀 때에는 논슬립 방음 매트를 사용하여 소음을 최소화할 수 있으며 의자와 테이블 다리에 패드를 부착하여 가구 이동 시 발생하는 소음을 줄이는 것도 좋은 방법입니다. 층간소음 매트와 스피커 및 서브우퍼에 방진 패드를 부착하는 것도 추천드립니다. 문과 서랍에는 소프트 방음을 추가하거나 문풍지를 사용하여 바람과 함께 소음을 줄일 수 있습니다. 세탁기 진동 패드도 유용한데요. 세탁기 사용 시 발생하는 진동 소음을 감소시켜줍니다. 최근에는 신소재를 활용한 다양한 방음 제품이 출시되고 있으며 천장에 방음재를 설치해 위층에서 발생하는 소음을 줄이는 것도 고려해볼 만합니다. 이러한 방법들을 통해 층간소음을 줄이고 이웃과의 갈등을 예방하시길 바랍니다. 더 많은 정보는 관련 블로그에서 확인할 수 있습니다.